Hello, good evening, my dear YouTube viewers. I am Satyanarayana Raju, presenting the first video on multiple question answers. Through this, you can confirm the answers, you can clear your doubts, if any, while going through the multiple questions. First of all, for every 5 questions, one video will be presented. So, it is very easy to locate according to the question number, in what video it was there. So, first of all, I am starting the first video, that is in which. So, which of the following is not a subfield of accounting? And accounting is sambandham kaanithi deentlo edano unda. Okati management accounting, rendo the cost accounting, third is financial accounting, fourth is bookkeeping. Evandi meeku chadivina rojullo meeku gurtu undochu manual system of accounting. Ippudu mana computerized system account undi, manual system of accounting manu chadukunnam intermediate lo gaani, bcom lo gaani, mcom lo gaani, manual system of accounting e dantlo manual system of accounting lo there were two divisions. One is bookkeeping, another one is accounting. Ante bookkeeping lo entante a bookkeeper will be there. ఆయన ఏం చేస్తాడు డే టు డే ఫైనాన్షియల్ హ్యాపెనింగ్స్ అన్నీ కూడా ఒక రికార్డు పరంగా చేసి ఆ రికార్డుని యాజ్ ఇట్ ఈజ్గా ఒక క్లాసిఫైడ్ బుక్లో దట్ ఈస్ వాట్ ఈస్ కాల్డ్ ఎస్ అ లెడ్జర్లో చేసి దాని ఒక ఒక పీరియడ్కి దాంట్లో బ్యాలెన్సింగ్ చేసి ద బ్యాలెన్సెస్ ఆల్ ది బ్యాలెన్సెస్ విల్ బి ట్రాన్స్ఫర్ టు ఏ స్టేట్మెంట్ దట్ ఈస్ వాట్ ఈస్ కాల్డ్ ఎస్ ట్రయల్ బ్యాలెన్స్. ట్రయల్ బ్యాలెన్స్లో డబుల్ ఎంట్రీ సిస్టమ్ కాబట్టి బోత్ ది డెబిట్ అండ్ క్రెడిట్ మస్ట్ బి ఈక్వల్. దాంట్లో ఎక్కడ తేడా రావడం వెళ్ళలేదు. కాబట్టి ఏంటంటే అది అగ్రిమెంట్ అయిన తర్వాత రెండు ట్యాలీ అయిందన్న తర్వాత ద సేమ్ ద స్టేట్మెంట్ విల్ బి ట్రాన్స్ఫర్ టు ది ఏ పర్సన్స్ డస్క్ దట్ ఈస్ వాట్ ఈస్ హూ ఈస్ కాల్డ్ ఇస్ అన్ అకౌంటెంట్. ఓ అకౌంటెంట్ విల్ మేక్ సచ్ రిపోర్ట్స్ టు సాటిస్ఫై ది మేనేజ్మెంట్ టు టేక్ వైజ్ ఎకనామిక్ డెసిషన్స్ అండ్ ది కాస్ట్ అకౌంటెన్సీ to arrive at the cost price of the unit, a thing which is produced, or a cost price of the service which is rendered. So, the financial accounting. And deentlo em adigadu, which of the following is not a subfield of accounting? Accounting ku sambandham ledu edana undante, that is nothing but bookkeeping. Bookkeeping ki accounting ki ye vidhamaina sambandham ledu. Second one is, bookkeeping is mainly concerned with recording of financial data, designing the systems in recording, classifying and summarizing the recorded data, interpreting the data for internal and external users, none of the above. And recording of financial data, primary duty of the bookkeeping. Migitha duties anni sambandha interpretation lo kaniyandi, tarvata internal users external users tho no way concerned. Designing gaani em classifying gaani emi sambandham ledhu. Summarizing ante classifying varaku untundi, summarizing vachinappudu matram ఏ విధమైన సంబంధం లేదు. కాబట్టి ఏంటంటే రికార్డింగ్ ఆఫ్ ఫైనాన్షియల్ డాటా ఈజ్ ది కరెక్ట్ ఆన్సర్ ఫర్ దీస్. ద థర్డ్ వన్ ఈజ్, ఆల్ ఆఫ్ ది ఫాలోయింగ్ ఆర్ ఫంక్షన్స్ ఆఫ్ అకౌంటింగ్ ఎక్సెప్ట్. కాబట్టి అకౌంటింగ్ ఫంక్షన్స్ ఈ నాలుగులో ఏది అకౌంటింగ్ ఫంక్షన్ కాదు ఎక్సెప్ట్, అంటే డెసిషన్ మేకింగ్, నిర్ణయాధికారం, మెజర్మెంట్ విచ్ కెన్ బి ట్రాన్సాక్షన్ విచ్ కెన్ బి మెజర్డ్ విత్ మనీ అండ్ ఫోర్కాస్టింగ్ అంటే ఫ్యూచర్. అంటే ఇప్పుడు ఇవాళ బిజినెస్ ఇవాళ 10 lakhs బిజినెస్ చేసాము, నెక్స్ట్ పీరియడ్ ఎలా ఉంటుంది, అంటే వెదర్ ఇట్ ఈస్ వెదర్ వీ కెన్ రైజ్ ద టర్న్ ఓవర్ ఆర్ నాట్ అనేది మనకి, అంటే మన యొక్క టర్న్ ఓవర్ మీద బేస్ అయ్యండి పరిస్థితులు అధ్యయనం చేస్తే, ఒక అనలైజ్ చేసినట్టయితే మనం ఫోర్కాస్టింగ్ చెప్పగలుగుతాం. ఎందుకంటే అకౌంటింగ్ అంతా పాస్ట్ ఈవెంట్స్ రికార్డ్ అవుతుంది, హిస్టరీ, అకౌంట్స్ అంతా హిస్టరీ, జరిగిందే రాస్తాం తప్ప జరగబోయేది రాయం. కాబట్టి ఏంటంటే జరిగిన దాన్ని పరిగణలోకి తీసుకుని జరగబోయేదాన్ని ఊహించుకోగలుగుతాం. ఆ దిశగా మనం ఒక టార్గెట్ ఫిక్స్ చేసుకుని ప్రయాణం చేస్తాం. సో దీంట్లో లెడ్జర్ పోస్టింగ్ అనేది దిస్ ఈజ్ ద డ్యూటీ ఆఫ్ ది బుక్ కీపర్, నాట్ ది అకౌంటెంట్. కాబట్టి ఏంటంటే ఇక్కడ లెడ్జర్ పోస్టింగ్ అనేది అకౌంటింగ్ ఫంక్షన్స్ కాదు అని చెప్పకనే చెప్తుంది. తర్వాత ఫైనాన్షియల్ స్టేట్మెంట్స్ ఆర్ పార్ట్ ఆఫ్ అకౌంటింగ్, బుక్ కీపింగ్, ఆల్ ఆఫ్ ది అబో, నన్ ఆఫ్ ది అబో.
ఏమండి ఫైనాన్షియల్ స్టేట్మెంట్స్ ఎవరు తయారు చేస్తారండి? అకౌంటెంట్ విల్ ప్రిపేర్ ది ఫైనాన్షియల్ స్టేట్మెంట్ ఆఫ్టర్ టేకింగ్ ద అగ్రీడ్ ట్రయల్ బ్యాలెన్స్. ఆఫ్టర్ మేకింగ్ సమ్ అడ్జస్ట్మెంట్ టు ది ట్రయల్ బ్యాలెన్స్ యూ విల్ స్టార్ట్ ప్రిపేరింగ్ ద స్టేట్మెంట్స్. అంటే అకౌంటింగ్ ప్రాసెస్, అది అకౌంటింగ్లో ఒక మెయిన్ ప్రాసెస్. అకౌంటింగ్ స్టేట్మెంట్స్లో మీకు ఫైనాన్షియల్ స్టేట్మెంట్స్ ఆర్ నథింగ్ బట్ బ్యాలెన్స్ షీట్ అండ్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్ ప్రైమరీ అవే. తర్వాత క్యాష్ ఫ్లో కానివ్వండి, ఫండ్స్లో కానివ్వండి, ఇతరత్ర స్టేట్మెంట్స్ ఎన్ని ఉన్నా కూడా మెయిన్గా ఈ రెండు స్టేట్మెంట్స్ మెయిన్. కాబట్టి ఇది ఈజ్ ఎ పార్ట్ ఆఫ్ అకౌంటింగ్, నాట్ బుక్ కీపింగ్. తర్వాత ఫైనల్గా ఐదోది వచ్చినప్పటికీ ఫైనాన్షియల్ పొజిషన్ ఆఫ్ ది బిజినెస్ ఈజ్ అసెటైన్డ్ ఆన్ ది బేసిస్ ఆఫ్ రికార్డ్స్ ప్రిపేర్ అండర్ బుక్ కీపింగ్ ప్రాసెస్, ట్రయల్ బ్యాలెన్స్, అకౌంటింగ్ రిపోర్ట్స్, నన్ ఆఫ్ ది అబోవ్. ప్రిపేర్డ్ అండర్ బుక్ కీపింగ్ ప్రాసెస్కి సంబంధం లేదు. ట్రయల్ బ్యాలెన్స్ ఈజ్ నాట్ ఏ ఫైనాన్ యూ ఓంట్ డిస్క్లోజ్ ది ఫైనాన్షియల్ పొజిషన్ ఆఫ్ ఏ ట్రేడర్ ఆర్ ఈవెన్ ద రిజల్ట్ ఆఫ్ ది ట్రయల్ బ్యాలెన్స్. ఎందుకండి, మనం తయారు చేసిన అకౌంట్స్ లెడ్జర్ బ్యాలెన్సెస్ని అర్థమెటికల్ యాక్యురసీ ఉందా లేదా, అంటే నాలుగులోంచి రెండు తీస్తే రెండే రావాలి. బహు సపోజ్ ఆరు వచ్చింది అనుకోండి, ఇట్ ఓంట్ అగ్రీ. కాబట్టి ఏంటంటే ట్రయల్ బ్యాలెన్స్ విల్ ప్రూవ్ ది అర్థమెటికల్ యాక్యురసీ ఆఫ్ ది బుక్స్ ఆఫ్ అకౌంట్. అంటే గణితపరమైన దోషాలు లేవని చెప్పడానికి మాత్రమే ట్రయల్ బ్యాలెన్స్. సో చాలామంది చెప్తారు ట్రయల్ బ్యాలెన్స్ ఎందుకు ఉపయోగపడుతుందంటే దాంట్లో ప్రాఫిట్ అండ్ లాస్ అకౌంట్, ఫైనాన్షియల్ పొజిషన్ చెప్తారు. అక్షరాల తప్పది. సో ఈ మనకి ఫైనాన్షియల్ పొజిషన్ ఆఫ్ ది బిజినెస్ ఈజ్ అసైడ్ ఆన్ ది బేసిస్ ఆఫ్ అకౌంటింగ్ రిపోర్ట్స్ ఓన్లీ. అకౌంటింగ్ రిపోర్ట్స్ మీదనే మనం ఫైనాన్షియల్ పొజిషన్ బేస్ అయి ఉంటాం. కాబట్టి ఏంటంటే ఈ ఐదు క్వశ్చన్లలో మీకు ఏదన్నా డౌట్ ఉన్నా, ఇంకా అర్థవంతంగా లేకపోయినా, ఇంకా అంత ఎక్స్పాన్షన్ కావాలన్నా మీరు కామెంట్ రూపంలో నాకు తెలియజేస్తే నేను తగిన జాగ్రత్తలు తీసుకుని మీకు అర్థం కాని పార్ట్ను తీసుకుని, ఒకవేళ కామెంట్లో రాసినప్పుడు అది చిన్న ఆన్సర్ అయినట్టయితే మీకు కామెంట్లోనే సమాధానం చెప్పేస్తాను. లేదు నేను చెప్పిన దాంట్లో దోషాలు ఉన్నాయి, ఇంకొంచెం ఎలాబొరేట్గా చెప్తే తప్పితే ఇది మనసును పట్టుకోదు అనే కనుక అనిపిస్తే కనుక మళ్ళీ ఇంకొక వీడియో ద్వారా మీకు నేను ప్రజెంట్ చేస్తాను. ప్రజెంట్ చేస్తే అప్పుడు మీకు ఈజీగా క్లియర్గా అర్థమవుతుందని నేను నమ్ముకుంటూ ఈ వీడియో నుంచి, ఫస్ట్ వీడియో ఇది, ఈ వీడియో నుంచి నేను నిష్క్రమిస్తున్నాను.